राम बुआ जंगल पड़े आज माँ जीवर 7 दिन काट कोठी करे अभी केते जो धरावा जो तो जंगल जो माही मन कथा भी बुझी पारी हेबानी किछि नी मुश्किल है माही मन कथा भाषा उड़े जनता हिजी जी घिचा घिचा हाचू कुचू बुआ ए मन केना घिचबे रे बुआ पोटापुटी मन ने घिचत तो सीधा हो सीधा हाकुचू राजा हंसी दे बोले छे हंसीता जाना बे हो बुआ खचुड़ी खच चन हो बुआ कथा किछि बुझी हबार नै माई केमल जे हा हा ही हा बुझी परवार नै क्या हिसाब रे कथा इटा मुश्किल ला बुढ़ी वाला माने इटा क्या बोल कली नी राजा हंसी देली मुई आ जेन हिसाब रे कथा को जे तोर कथा बुझी पाती परवार नै मुई मुश्किल हमके छाड़ी छोड़ दियो पड़ा से तमर लगे मुई तोर कथा बुझी परवार नै यार मुई नै था तमर लगे हु हा खिचड़ी खिची खा हु हा हुचू सुन मुई गोटे नुआ पड़िया संबलपुरिया अच्छे बुझलु बुझुचु तो एबे सुन प्रजा बोले हा हसी दे बेले तू जंगल के क्या करी आसीचु बेले गछ कोटी आस्तिले हम घर मोर बुआ पटाला तो बेले काट लागी ओहो हेति लागी गछ कोटी आसी बोल ई जंगल के होय
ই যা ই সবু যেতে জঙ্গলর গছ আছে নিকে হ্যাঁ সবুকে কোটি দি করে নি যা আর তোমার পিলা ছুয়া তোর মা বুয়া সবকে নিকে গোটে কাম করবু পম্প গোটে আছে কেন সে সাইকেল দি পম্প মারছর যে আছে আছে সেটাকে নাখে গোটে গোটে ঘিনি করে ফিটিং করে দিথিবু আর পম্প মারি মারি হবা মারুথিবু ঠিক আছে আমি যে নৌচু কেন হবা নাখে ন হবা নৌচু কেন হ্যাঁ হ্যাঁ নচু নচু কেটা বছর নু সম্বলপুরি দি হবা বলে হবা বেলে ঢুকা পবন ধুকা পবন তুই ধুকা পবন বুঝবু আমি বলছু অমল জান হ্যাঁ বুঝলু মুই কেনতা ই জঙ্গলে আসিকর মুই গোটে সম্বলপুরিয়া রহিকে জানলু नहीं जान बाबा মুই বি হেনতা তোমার বাগি নিকে হুম। বুঝলু তো তোমার বাগে মুই বি হেনতা তোর এন্তি টঙ্গিয়া গোটে আনিকর মুই বি কাটকুটি আসতিলি বুঝলু হুম। আর মোকে ই জঙ্গলি মানে মনি অছন हां এটা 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 মোকে সবু তোর বাগি ধরি করে মোকে হু হা খিচড়ি খিচি খি করনি মোকে আনি করি রজা লেগে দি দেলে যে মুই গতকে কোটি দিছিল না কিনি বাবু হেতির কাজে মোকে 10 বর্ষ ইন পুরা ই জঙ্গলে একা মোকে রখি দেলে আর মু কেবে বি জিনি পারবা কিছু নি করবা ভাবি বলি করে দেখছি ই মনে জি করে আর ঘেরি আনি করে মোকে ধরি আন বুঝলু যে তুমি ই জঙ্গল के যেন কাট কুটি আসিছ যে हैं तुमके इ जंगल के कोटले केटा मिलवा हो मको किछि तो नहीं बेले गज कुर बेले हमर घर जुए जुआ जला वाला हेटा जे जुआ जलावा लागे हेटा है ना जे इ सरकार तुमके फ्री दे गैस गुटे गुटे दीचे के जे गैस गुटे गुटे दीचे जे सेनो रांधी कर खेले चलू छे तो चलवा जी हैं चलू तो तुम इ जंगल के जदी काटी कर खेई देमु ना बेले अच्छा गोटे कथा जे इ जंगल के जदी तुम काटी देबो बेले आमे मने बोलছি कि तुम मनुष्य जाति सते बजबो के कहो मके कहो नहीं बस हैं बजबो के नहीं बस अरे तुम इ देखो न हमर देश काना नी काना हे गला काहे तले थिला काहे ऊपरे गला ऊपरे गला बेले जानसु जानू उड़ा जात के उड़े सारले ना हमर मनुष्य जाति बुझलु सब पता हमर मनुष्य जाति स्वर्गे घर बना लेना फिर भी तुम से क के कछ हैं से गत खुद के काटू आरो हमें बिजनेस चलाऊ केन क्या करू তুই বলছি ইছন জুয়ে ধরাই বাকি সরকার দেখো ফ্রি রে গোটে গ্যাস দেলা दिस दिस हैं दिस फिर भी तुम से जंगल काटबाटा छाड़बार नहीं बेले आमे बचमु केनता करी तुम निजे भाबो नहीं नहीं सब हैं बाबू सब पता जे सुननु खिचड़ी खिची खा खिचड़ी खिची जा बेले जानसु नहीं जाना है नहीं जानू तोर कथा ही पसरो छे तुमको रोजा तोके मारी दबाड़ा पके मुके हां मारी दबाड़ा पके मुके मारा मुने कर आगे तुम बुझे बुझे तो समझ करू देख मुई कोई दूचा तोके मुई जाना बोलबी से कथा तुई कोइबु रोजा के मुई कहले मके मारबा তুই বলবু বেলে তুই আর দিনে জঙ্গল ফঙ্গল নিয়ে আসু আর কাঠ ফাট নি কাটু ठीक है যা বি হোক দুই পয়সা রোজগার করি করি আমি গ্যাস পিয়াস গোটে কিনমু আর ই কাঠ কাঠ কুটি ধন্দা জঙ্গল ছাড়ি দেমু মুই গাঁ লোকে বুঝাই দেবি আমি নিশ্বাস প্রশ্বাস নউছু কার লাগে होय হ্যাঁ सब पता ই জঙ্গল যদি কাটলে বি পেন বর্ষা বি বন্ধ হয়ে যাবা बंद ही है বুঝলু কাঁটা খেয়ে করে বজব আচ্ছা ই চেরে চিরগুল বাঘ ভালু যেতে আছে होय তুমি ই চেরে চিরগুল বাঘ ভালু তোমার জঙ্গল কাটি তোমার ঘর কে তো বাধ্য যাবে जीवे जीवे আচ্ছা সে মনকে পোষব কে খানা দেব नहीं पारो তারপর শিকা মানে যেটা খাবার তার খাদ্য দেব नहीं पारो পারব नहीं पारो সেটা কথা রে বাবু তুমি যদি পারব বলে তাকে জঙ্গল কোটি দিও আমি মনা নি আমি জঙ্গলি মনে আমি যেন অছু কেতি লাগি অছু জানছি नहीं ই जाना জঙ্গল হচ্ছে আমার ঘর আমার ইটা হচ্ছে আমার গোটে সুনা সংসার ই যেন চেরে চিচামি মানি করুছে হ্যাঁ। আমাকে অজন শুনলা বলে লাগুছে होय বুঝলু আর যেন বাঘ ভালু হু হা নি করছি हां সেটা গোটে আমার বাহানে বুঝলু আমার বাহান বুঝলু কি নেই ठीक है তো সেটি কাজে তোকে মু কହୁছে আরাম से কହୁছে তুই রাজাকে ক্ষমা মাং তুই যেন কথা কହୁছে সে কথাকে তুই ক রাজাকে আর তুই ক্ষমা মাং ठीक আছে বুঝলু हां মুই তোকে বুঝে দুছে রাজাকে হেলা हां ठीक है তুই চিন্তা নি কর हां ঠিক আছে बोल कटे बुझे दे ঠিক আছে মু বুঝে দউছে বাকি তুই লাস্ট কহি দেবু हां হেলা ঠিক আছে ठीक है উ হা ইমলি পিমলি চা চা নিকরি ডিকরি যা যা হাও হাও যা কইলে আমর জঙ্গলি বাসিরে নিমিরি চিকরি চা চা ঢিকরি নিকরি পা পা বইলে রে বাবু তুই যেন জায়গা লেগে থিলু সে জায়গা লেগে ছাড়ি দেবু বুঝলু हां यार ठीक है যে শুন রজাকে তুই তোর হিসাবে ক্ষমা মাং কেন মু তোকে বতাই দউছে ठीक है নিক দি দি ঢা ঢা চিন্তা করবু এবার দেখ নিক দি দি ঢা ঢা हां भाई जुहार नी कोले रजा छाड़बा तोके कथा कहू निक दी दी ढा ढा निगडी ढा ढा ढी ढी ढी
ना झा झा टाकडी की ना चा चा खिचड खिच किचा खिचड खिचा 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 खिचड खिचा खिचड खिचा किती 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 खिचड खिचड खिच किता खिचा नाकडी तिकडी दा नाकडी तिकडी दा